한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. puis système 및 광고를 포함하고 있습니다. 나 자주 뭐라고 해요? 한 번 더 이렇게 세번 많이 받으세 끝나는 것 아니에요. 혀. 어디가 왔어요? 딸기. 어? 멋있어. 조이 조이. 나와봐. 사랑해요. 짠. 뿅 피 피 피 뿅 왜요 왜요 왜 왜 왜 왜 전화 내가 내가 아름다운 램프잖아 괜찮아 이거 왜 모자이크 소리 하는거야? 이건 너무 어려워 기존에 쯔야 이거 어때? 쯔야 너가 느낀까봐 귀여워 귀여워 너무 예쁘데 이거는? 아까 그 심같은 거를 그냥 이렇게 해줘 어 그랬잖아 야 이것도 괜찮다 쯔야 그러면은 봐봐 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 쯔야 쯔야 기대되는데 쯔야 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 나 마이크 아니야? 쯔야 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 진짜 웃기다 쯔야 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 다시 해봐 쯔야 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 알아서 일어나는 거예요. 사람은 나쁜 사람 믿고 좋은 사람 있어요. 나쁜 사람 만나면 피하면 돼요. 정답을 쭈이가 해달라고 자기 수영. 아, 맞는데. 자기 하고 싶다고. 맞아요. 아니, 저희 단체 카톡방에 쭈이가 갑자기 쭈욱하게 사도를 죽어서 보내온 거예요. 맞아요. 아, 이게 뭔지 저희는 용문을 모르고 막 퀵퀵퀵을 제가 제일 많이 보였어요. 근데 아, 다연 언니 웃지 마. 내일 언니가 해야 되는 거야. 근데 아, 다연 언니 웃지 마. 내일 언니가 해야 되는 거야. 맞아. 맞아, 맞아. 귀여워. 죄송해서, 죄송해서. 나 귀여워. 어, 귀여워. 근데 나랑 할 때랑 반응이 다 달라. 하추, 하추, 하추. 하추, 하추. 하추. 피카츄? 누가 왔어요? 호두 왔어. 호두 x2 호두 x 3 첫 번째aste 호투를 호투를 왔어요 호투를 왔어요 호두가 왔어요 누가 라고 들리는데 호두라고 하는 거야? 누가 왔어요 하여오 하여오 랄랄랄랄랄랄랄 웃겼던 게 그거는 진짜 메이크업 하잖아 칭찬이야 그러니까 메이크업 하다가 그리고 멀면 선생님이 쥬이 아니수워? 이렇게 괜찮아요? 했는데 코몰이 주르르르르르르르르르르 그것도 있어요 쥬이 이제 반려견 소터랑 칼 키우잖아요 근데 똥을 싸놨는데 하트 모양으로 이렇게 싸는 거예요 아 이건 먼저 아 버터 너무 트윗하다고 자기를 위해서 똥을 이렇게 하트 모양으로 따라줬다고 너무 귀여웠어 우리 단톡방에 자랑했잖아 너무 스위트 너무 스위트해 벗어요 똥을 하트로 이렇게 멀리 떨어져 있는 멤버들을 다 이렇게 해서 진짜 아 귀여워 그래 we can't wait 나 Dark Alpha 아 아 아 아 노, 게임 타임 진짜요 짜증나 이제 지우는 거 이제 지우는 거 이래, 이래, 이래 이래, 이래 널 보면 네 눈빛 이래 근데 제일 중요해 아닙니다. 제일 중요하고 아닙니다. 말이 없어요. 그래서 어떻게 보면 갑시다. 이쁘게 이쁘게 왕따 여기 여기 아 안녕 이따가 하고 있어 홍보 그냥 하시면 돼요 진짜 세상에 감사합니다 실례지만 감사합니다 사랑해 주유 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 너는 항상 이렇게 나한테 말해 주유 네 그리고 여러분이 여러분이 함께 너무 사랑해 너무 사랑해 항상 행복해 그리고 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유 감사합니다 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 많이 신기했어요 근데 갈수록 더 많이 구독과 좋아요 사랑해 주세요 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유 사랑해 주유